오늘은 전국이 맑은 뒤 점차 흐려지면서 밤에 제주도부터 비가 내리겠습니다. 기상청은 오늘 낮 동안은 맑겠지만 밤부터 남서쪽에서 다가오는 기압골 영향을 받겠다고 밝혔습니다. 밤에는 제주도와 전남 남해안을 시작으로 주말 오전까지 전국에 비가 내릴 것으로 보입니다. 오늘 서울 낮 기온은 19도로 어제보다 조금 높아 포근하겠습니다. 오늘 미세먼지 농도는 전국이 보통 수준을 보일 것으로 예상됩니다.